어휴, 못쓰래. 반식 되도록 키스 한 번도 못하니까. 죽기 전에 저런 멋진 남자친구 딱 한 번만 만나왔으면 내가 소원이 없겄네, 아주. 아, 수진 씨! 네! 가요! 수진 씨. 좀 있으면 퇴근이라고 하던데. 앞에서 기다릴게. 네? 저, 저요? 응. 사랑하잖아 널 내 온 마음이 정말 미친 듯이 뛰는 심장이 러빙는 나는 너밖에 안 보여 너 언제까지라 너 아이티계 신흥 재벌. 국내 최고 매력 싱글남 1위 이중기잖아. 더 이상 귀찮게 안 할게. 나랑 저녁 한 번만 먹자. 오, 진짜 저 기다리신 거예요? 난 여전히, 예전에 네가 알던 오빠 그대로야. 대체 이게 꼬미나 생시야. 아무래도 사람을 잘못 보신 것 같은데. 꼬맹이 때부터 지금까지 내 맘속에 민수진, 너 하나뿐이었어. første Bert 두근대 는 가슴풀 matte 브라이브 histor Bob 지금 기다리는